ทำบุญตักบาตร ทำบุญตานขันข้าวหื้อปู่ย่าตายาย เป๋นวันแสดงออกซึ่งความกตัญญูกตเวทิตาต่อผู้มีพระคุณ ต่อปิตามารดาปู่ย่าตายาย บางครั้งบางท่านบางคนก็ได้ทยอยตานมาหลายวันละ บ่หื้อมันไปค่อนวันพูก ทยอยกั๋นมา ก็ดี เป๋นก๋านแบ่งภาระ บ่หื้อมันไปรวมกั๋นหื้อวันเดียว กิ๋นก็บ่หมด ใจ๊ก็บ่หมด อาจจะเสียของ คนตี้เข้าใจ๋เปิ้นก็ได้ตานมาหลายมื้อหลายวัน หรือหลังจากวันอาสาฬหะ วันเข้าพรรษา แหม 2-3 วันไปหน้าก็ตานได้เนาะ พ่อออกศรัทธาญาติโยมตังหลาย ถ้าจะกึ๊ดว่าจะทำบุญ ตานขันข้าวขันน้ำก็ทยอย หื้อเว้นระยะไปพ่อง จะไปเอามาค่อนกั๋นวันเดียว มันเสียของเสียประโยชน์ ผู้ฮับก็จะได้ใจ๊ประโยชน์ในสิ่งตี้พ่อออกศรัทธาญาติโยมเอามาหื้อตาน ถ้าวันใดมันว่างๆ ก็ไปทำบุญ พร้อมเมื่อใดว่างเมื่อใดก็ไป อันนี้เป๋นต้น วันนี้เป๋นวันจันทร์ตี้ 15 รายก๋านนี้จื้อว่ารายก๋านมรดกธรรมกำเมือง เตสน์เตสนาอยู่ตี้วัดทรายมูล ตำบลแม่ก๊า อำเภอสันป่าตอง จังหวัดเจียงใหม่ และก็ส่งสัญญาณไปต๋ามสถานีวิทยุต่างๆ ตี้ป้อออกศรัทธาญาติโยมตังหลายเอาได้ฟังอยู่ขณะนี้ ก็เพราะสถานีวิทยุหลายตี้หลายแห่ง หลายอำเภอหลายจังหวัด ได้เกาะเกี่ยวเอาสัญญาณนี้ไปออกอากาศหื้อกับป้อออกศรัทธาญาติโยมตังหลายได้ฮับฟังอย่างสะดวกสบายเถิงบ้านเถิงจอง ก็ต้องขอขอบคุณอนุโมทนาต่อเจ้าของสถานีวิทยุทุกตี้ทุกแห่ง เจ้าหน้าตี้ทุกท่าน ตี้ได้มีจิตเป๋นกุศล ได้นำเอารายก๋านนี้ไปออกอากาศหื้อกับป้อออกศรัทธาญาติโยมตังหลาย ต้องขอขอบคุณและอนุโมทนา วันนี้อาตมาจักได้นำเอาพระธรรมเตสนาตี้คงค้างไว้ นั่นก็คือพระธรรมเตสนาจาดกเรื่องกำพร้าสุรินทะ วันนี้มาเถิงผูกตี้สี่แล้ว ป้อออกศรัทธาญาติโยมตังหลาย ต๋อนตี้สามก็ได้มาเถิง ก็ขอทบทวนหน้อยนึ่ง เปื้อหื้อป้อออกศรัทธาญาติโยมตังหลาย ได้นึกย้อนเถิงเรื่องดังตี้ได้เตสน์เตสนามา คือพญามิถิราชเนี่ย มีลูกคนนึ่ง จื้อว่านางสามาวดี นางสามาวดีคนนี้ก็ โอ้ อยากจะมีลูก อยากจะมีลูก แต่บ่มีสามี ไปวอนต่อเตวบุตรเตวดา เตวบุตรเตวดาก็ดลบันดาลหื้อผู้มีบุญญาปารมี ก็คือหน่อโพธิสัตว์เจ้านั่นแหละ ลงมาปฏิสนธิในครรภ์ของนางสามาวดี เมื่อนางสามาวดีมีต๊อง ป้อพญาก็ โอ้ หาว่าขึดบ้านขึดเมือง ไปเจื้อฟังของกิจจเสนา หาว่าขึดบ้านขึดเมือง ก็เอาลงไปป่อยแปล่ะ ไปป่อยแป ไหลไปต๋ามกระแสน้ำ ลูกสามาวดีก็ไป ในขณะตี้อยู่ในแปก็มีเตวดา เตวดาเมขลา แม่น้ำคงคา ด้วยดูแลรักษาอยู่เป๋นตลอดเวลา เพราะเป๋นหน่อโพธิสัตว์เจ้าอยู่ เป๋นผู้มีบุญญาปารมี เป๋นผู้มีบุญเยี่ยงใดต้องมาถูกแปไหล ก็ด้วยกรรม ด้วยกรรม ป้อออกศรัทธาญาติโยมตังหลาย นางสามาวดีเนี่ย เมื่อภพก่อนจาติก่อนได้เอาไปยับเอากับแก้ ก็เป๋นสัตว์ชนิดนึ่ง กับแก้นี่นะ แล้วแกก็เอาเจื้อกมามัด เอาเครือเขาวันมามัดกับแก้นั่นน่ะ แล้วก็เอาไม้มาผูก ผูก ผูกกั๋นเป๋นแปอย่างเนี้ย เป๋นแป แล้วก็เอากับแก้น่ะใส่บนแปไหลไปแม่น้ำ มาเถิงจาติของตนเอง กรรมนั้นก็บ่หายไปไหน ป้อออกศรัทธาญาติโยมตังหลาย ก็ดลบันดาลหื้อป้อของตนน่ะ หน้ามืดต๋ามัว บ่ฟังเหนือฟังใต้ ด้วยกรรมดังกล่าว จึงทำหื้อป้อของตนเองนี่น่ะ ยับใส่แปไหล ไปไหลไป ไปปะใส่ ป้อพระฤๅษีก็นำไปดูแลรักษา เตวบุตรเตวดาเนรมิตศาลาหื้อเป๋นตี้อยู่ตี้อาศัย หลังจากนั้นเมื่อครรภ์ครบ 10 เดือนมา นางก็ผาสูติลูกออกมา ป้อพระฤๅษีก็เลยใส่จื้อว่า กำพร้าสุรินทะ เพราะเกิดมาบ่มีป้อเนี่ย บ่มีป้อก็เลยใส่กำพร้าสุรินทะกุมาร สุรินทะกุมารเนี่ยก็อยู่ในความดูแลรักษาของป้อพระฤๅษี ได้จ้วยสั่งจ้วยสอนศิลปะวิทยาต่างๆ จ๋นจบประตกปัดเสี้ยง มีวิชาอาคมเก่งกล้าเลยเหรอ ปีกกล้าขาแข็ง ใหญ่มาอยากจะไปเที่ยวในป่า อยากจะออกไปในป่า ป้อพระฤๅษีก็ โอ้ ในป่านี่มันมีทั้งสิงสาราสัตว์ดุร้าย บ่เต้าแต่นั้นมียักษ์ตวยเน่อ มียักษ์ตวย บ่อยากจะหื้อลูกไปไหน ป้อพระฤๅษีห้ามอย่างใดก็ได้ ลูกสุรินทะกุมารจะเจื้อฟังหรือไม่ ก็ขอป้อออกศรัทธาญาติโยมทั้งหลายได้ตั้งอกตั้งใจ๋สดับรับฟังพระธรรมเตสนาเรื่องกำพร้าสุรินทะต๋อนตี้ 4 เป๋นลำดับต่อไป นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ โส โพธิสัตโต สุรินทะกุมาโร ปุณณกัมมานุพันโธติ สาธะโว ดูราสะปุริสะตังหลาย ตังญิงจายน้อยใหญ่ อันมักใฝ่ทำบุญ ศรัทธาหนุนจมจื้น ได้ยกยื่นยอตาน ใจ๋เจยบานจื้นจ้อย นั่งเป๋นถ้อยเป๋นถ้อยฟังธรรม จงดาจ๋ำติดต่อต๋ามบาทข้อบาลี อันพระมุนีตี้ไหว้ ต้านได้เตสนาไว้เมินมาว่า โส โพธิสัตโต สุรินทะกุมาโร ปุณณกัมมานุพันโธ ดังนี้เป๋นต้น ติดสืบสนตวยไป โส โพธิสัตโต อันว่าหน่อโพธิสัตว์เจ้าสุรินทะกุมาร สร้างสมปานมาแต่ก่อน บุญบ่ห่อนจักผัน กรรมมาตันตวยไล่ ก็มีใจ๋อ่วงคองใค่แอ่วฮ้องดงนา จึงมีกำจ๋าตอบถ้อย ซึ่งเจ้ายอดซอยปรสี ว่าสัตว์ดงรีตังหลาย ตลอดเถิงยักษ์ผีพายเผตเฒ่า จักเร็วเต้าฟ้าผ่า หรือร้อนกว่าไฟไป ข้าหลานไท้อาสา ขอไปหายังยักษ์เผต เถิงอยู่เขตแดนใด จักอยู่ไก๋หรือไกล ในป่าไม้ดงดาน ในหิมพานต์ดงหนา จักไปหาจ๋นได้ ขอป้อไท้ละสี หื้อไปดีป๋งขาด อนุญาตหลานไปเด็ดเตอ เมื่อนั้นเจ้าปรสีพิจารณาดีแจ้งถี่ หื้อแม่นตี้ต๋ามธรรมว่าจักไป มันจักเป๋นกรรมถ้อยไร้ หรือบาปใบ้ไล่ราวี หรือบุญมีปางก่อนมาไล่ต้อนตวยตาน ผายผานจากห้องเข้าสู่ต้องดงหนา ไปหายักษ์ขาเผตเฒ่า อันว่าเจ้าฤๅษี มีศีลดีบ่เศร้า จึงได้เข้าเล็งญาณ ก็ฮู้อาก๋านเป่งปอย ว่าเจ้ายอดซ้อยกุมาร บุญสมปานแต่ไท้หากสร้างไว้แต่ก่อน มาไล่ต้อนวางต๋าม บุญจักนำส่งยู้ หื้อได้อยู่ตี้ข้า อายุ 16-17 ปี๋ มาจวบไขว่เตี้ยงจักได้สุขเจยบาน บุญสมปานมากกว้าง จากเป๋นเจ้าจ๊างองอาจเสวยราชย์รุ่งเรือง เป๋นเจ้าเมืองปุระธานี ติจะฤทธีผาบดาว ร้อยเอ็ดเต้าขาบสมปาน สั่งปัณณาก๋ารของฝาก มีมวลมากนานา ต๋าปะสากึ๊ดแล้วก็มีใจ๋ผ่องแผ้วยินดี จึงได้มีกำจ๋าหื้อเจ้าบุญนาองอาจว่าอนุญาตต๋ามนี้ ต๋นส่วนเจ้าบุญมีหน่อน้อย กั๋นฮู้เรื่องถ้อยราศี หื้อแอ่วดงรีป่าเซา จึงปอกเต้าคืนหลัง มาไหว้ยังแม่เจ้าจ๋าต้านเล่า กล่าวอู้หื้อแม่ฮู้ต๋ามดีก็มีอันแลนา เมื่อนั้นนางสามาวดีจึงได้มีกำจ๋าว่า ปุตตาเหย ลูกแม่ ในป่ามันมีแต่เสือสิงห์วัวกระทิงจ๊างร้าย เตียวต้องพ่ายยามวัน ยักษ์ดงตันเขี้ยวงอก มันออกกาบกว้าเอาลูกหล้าแม่ไป ลูกสายใจ๋เหย จงอยู่เป๋นเปื้อนกู้แม่ไท้ กั๋นลูกไก๋จากแม่จักร้องไห้แต่คืนวัน ลูกจอมขวัญยอดซอย จงอยู่ถ้อยวาตี กั๋นลูกหนีเจียรจากลาละผากแม่ไป จักมีใผอยู่เฝ้า จ้วยนึ่งข้าวสุมไฟ หาลูกไม้และหัวมัน ตักน้ำฉันน้ำใจ๊ ลูกอยู่ใก้แม่ยินดี หากลูกหนีไปจากแม่นี้หากเหมือนต๋าย จงอยู่สบายลูกแม่ อย่าคิดแต่ผายผาน นางอุกตันเอาไม้แล้วก็ร้องไห้เววา ส่วนมหาสัตว์เจ้าจึงเถิงเจ้าหน่อเน่าเป๋นแม่จักห้ามแต่ฉันใด ก็บ่อาจห้ามใจ๋ใจ๋ตนได้ เหตุนางนาฏไท้เตวดาได้เข้ามาดลใจ๋ บ่หื้อเจ้าได้เจื้อฟังด้วยสมปานตั้งแต่ไท้อันเจ้าเข้าไว้บำเพ็งมา จักมียักขาบาปใบ้มาน้อมไหว้ปู๋จาด้วยแก้วกล้ากวนเมือง ยาสะเหลืองผ่องแผ้ว จื้อว่าแก้วรัตนมณี เป๋นแก้วดีวิเศษมาจากเขตสวงสวรรค์ก็มีอันแลนา เมื่อนั้นนางสามาวดีผู้เป๋นแม่ก็กล่าวแก้ต๋ามดีว่า กั๋นเจ้าบุญมีจักไป สอดป่าไม้รอมคา จุ่งมีเตจ๊าเก่งกล้าผาบปื๊นฟ้าปัทวี มีฤทธีเรืองราบได้แป๊ผาบมันภาย บุญสมปานจ้วยก้ำหื้อล่วงล้ำอนตรายแด่เต๊อะ ปุณณติวเส กั๋นวันรุ่นรุ่งเจ๊า อาทิตย์ปุ้งขึ้นฟ้า เจ้าหน่อหล้าเร็วไว ก็รีบกราบไหว้เจ้าแม่และป้อปิ่นเกล้าฤๅษี ไหว้สามตี๋ครบไขว่เจ้าหน่อไท้บุญมี ขอปอนป้อพระฤๅษี ส่วนเจ้าฤๅษีก็ปั๋นปอนดีวิเศษว่า เจ้าน้อยเนตรจุ่งไปดี อย่าได้มีมารภัยมาถูกมาต้องใก้ก๋ายา แม้นจักไปหายักษ์เฒ่า ก็ขอจุ่งเตี้ยงเต๊าตี้ข้า สัพพะพยาอย่ามากาย ก๋านเจ็บป่วยไข้ก็อย่ามามี อายุ วัณโณ สุขัง พลัง อายุยั่งยืนเตี้ยงเต๊า อย่าปันแก่ปันเฒ่าชราเด็ดเต๊อะ กันป้อพระฤๅษีปั๋นปอนหื้อแล้ว เจ้าหน่อแก้วบุญมีก็กราบสามตี้บ่จ๊า ก้อยไหว้นาลาพราก เตียวออกจากศาลา เหลียวหลังมาผ่อก้อย น้ำต๋าย้อยลำไหล ก้อยเตียวไปจะใจ๊เข้าป่าไม้ ปูดอยไก๋จอยวอยเถื่อนทอง บุบุญต้องดงนา ก็หันดอยผางามอาจ หินผาหยาดดูดี ต้นไม้มีหลายหมู่ ออกดอกอยู่เป๋นแถวเป๋นตอย ต้นใหญ่ต้นน้อยแก๋มกั๋น พ่องเครือหวันหยันย้อย ดอกเป๋นซ้อยลงมา จ๊างดอยผานั้นไส้ มีบกใหญ่ขะหลันนี ดอกบัวมีออกจำ ดอกป้านงามสลอน ดอกจั๋งก๋อนหลายส่ำ มีพร่อมพร่ำหลายสี ปูป๋ามีหลายหมู่ ล่าเล่นอยู่ยินดี นกทะหลับมีหัวเขียว มันบินเร็ววะว่อง ต๋ามันส่องกิ๋นป๋า นกสะสาปากแซว นกเก๊าแมวร้องทอง เสียงหมี่กองดงรีก็มีแลนา ภิกขเว ดูราภิกขุตังหลาย ต๋นเป๋นสายอริยะเจ้า ตุ๊กค่ำเจ๊าภาวนา ส่วนเจ้าพุทธาหนุ่มเนา กั๋นลัดป่าเส้าดงตัน ลางเตื้อก็หันหมีเสือ งูหงอนมีมากกว้าง ผกกิ๋นจ๊างปายซาน หิมพานต์ป่าไม้ มีสัตว์สอดไส้ต๋ามดง หน่อพุทธองค์เล็งหัน อัศจรรย์หลายหลาก มันมีมากยาววา มีงวงงาดั่งจ๊าง อ้าปากกว้างปูนกั๋ว ท่านหนังหัวยาวเยือก ใจ๋ความเคือกเววา มันหากมาจอมกั๋น ลางเตื้อหันนกใหญ่ปีกกว้างใจ้สามาน หูมันยานหนำหนา มีงวงงาเหมือนดั่งจ๊าง ลูกกล่าวอ้างมีจื้อว่านกหัสดีลิงใหญ่ มันบินไปปิ้นหมู่พ่องสุมอยู่แง่ไม้ เจ้าหน่อไท้กุมารดั้นดงดาน อึบตันใจ๋จวบหันหลายแหล่ ต้นไม้แผ่เฟยหนา จุมบุปผาดอกซอย ออกดอยย้อยหลายเสียง กันทะยิ่งเอาใจ๋สัตว์น้อยใหญ่ดงตัน กันเขาหันเจ้ามา เขาก็ปากั๋นหนี หื้อเจ้าบุญมีได้ไต่เต้า ลัดป่าเส้าเตียวไป นกในไพรหลายหมู่ร้องกั๋นอยู่เนืองนาน พ่องผายผานบินสอด พ่องจับยอดป๋ายไม้ พ่องบินไล่ตวยกั๋น นกจ๋านั้นจังอู้ฟังหากฮู้กำคน คือนกแลขนแขกเต้า ร้องตักเจ้าบุญนา ว่าจักไปหาใผ จะอา จุมผาลาหน่วยไม้สุกดิบไขว้เต็มต้น พ่องก็หล่นลงดิน ปุนดีกิ๋นแต่เล่า เจ้าหน่อเน่าบุญผัน กันว่าหันหน่วยไม้อันมีใก้กองต๋า ก็รีบคว้ามาปาน แล้วก็ผายผานไต่เต้ากิ๋น ต่างเข้าแลงงาย รีบผานผายสอดดัน ก็มีอันแลนา ตี้นี้จักวรรณนา จะเล่าเถิงนางหน่อเน่าสามาวดี อันเป๋นแม่หน่อมุนีหนุ่มเนา นับแต่ลูกเต้าสายต๋าได้อำลาเจียรจาก ลาละพรากจากกั๋นไป ย้อนกำไล่ตวยมาวิบากหนา แต่ก่อนมาไล่ต้อนวางลา นางก็โศการ้องร่ำไห้ สาขับไหว้ต่ออินตา เตวบุตรเตวดาตังหลายมวลหมู่ รักษาอยู่ดงไพร พร้อมเสียงไขว่ปู่ดอย ขอผ่อกอยลูกข้า อันภาคหน้าเดินจร เข้าดงดอนป่าไม้ นางร่ำไห้บ่ขาด น้ำต๋าหยาดปังลง ก็มีหั้นแลนา ตัสมิงคะเน ในขณะนั้น ต๋นเต๊าไท้อินตา ก็ผ่อลงมาลุ่มใต้ ก็หันนางนัดไท้บุญผาน วิบากตันจ่องก้อง บ่มีจ้องตังใด สุดวิสัยจ้วยได้ เต๊าบุญใหญ่อินตา ฮู้สัญญาแจ้งสอด หื้อสุดยอดต๋ามธรรม จริงหื้อวิสุกรรม ต๋นองอาจจากผาสาทเมืองบน เนรมิตต๋นบ่จ๊า หยาดลงหน้ากุฏิตี้อยู่ป้อพระฤๅษีผู้เฒ่า แล้วก็บอกเล่านานา ส่วนเจ้าบุญนาวิสุกรรม ก็ฮับกำโอกาสแห่งเต๊าราชขุนสวรรค์ จึงผายผานรีบฮาวลงจากดาวจั๊นฟ้า กั๋นเถิงโลกหล้าดีแล้ว ก๋ายเป๋นเสือแผ้วดีหลี แล้วก็กราบนางบุญมีนัดไท้ เข้าป่าไม้ดงตัน ยามเตี้ยงคืนผันมารอด เอานางสอดไปไว้ตี้ต้นไม้เฟยหนา ริมกงกาน้ำกว้าง อันเป๋นป่าจ๊างเสือหมี ก๋างดงรีป่าไม้ นางนัดไท้บุญนา กั๋นตื่นมาสะดุ้งสติฟุ้งตกใจ๋ นางร้องไห้เววา เรียกร้องหาลูกเต้าว่า ดูราเจ้าลูกแม่ โอยหนอ นับแต่เจ้าเจียรจากหนีลาละพรากแม่ไป เข้าป่าไม้ดงตัน ลูกจอมขวัญแก่นไท้ แม่ห้ามไว้ก็บ่ฟัง ลูกแม่ยังเจียรจาก บัดนี้แม่ก็ได้พรากไก๋ต๋า จักไปหาลูกได้ก๋างป่าไม้ดงเขียว ตั๋วคนเดียวกว่าจอย นางก็ลิล่ำถ้อยนานา ว่ากำสังจามาตอบสาย หื้อตกร้ายเคืองกา ฉันใดจาเป๋นดังอี้ ตุ๊กข์เสียงตี้เหลือใจ๋ บ่มีใผเปียบได้ พรากเวียงใจ๋ยังบ่แล้ว ยังมาพรากลูกแก้วสายต๋า บัดนี้นาลูกเต้าแม่พรากเจ้าไปไก๋ มาเป๋นตุ๊กข์ใจ๋เอาไหม คนโลกใต้สงสาร บ่ตุ๊กข์ปานดังข้า นางหน่อลาบุญมีกึ๊ดเถิงกำดีแต่ก่อน เจ้นปู่หม่อนไขก๋านว่า คนในโลกสงสารเกิดมาใจ๊เวรและกรรม พ่องก็สุขหนำหลายหลาก พ่องก็ตุ๊กข์ยากเหลืองเคืองขี ก็ย้อนกรรมตี้ปางหลังมาปะปังตอบสาย ได้หลายและดี นางบุญมีกึ๊ดเล่าสอนตั๋วเก่าในใจ๋ว่า จักตัดได้ได้คือว่า จักตัดได้ได้ ตัดได้คือว่าไฟและน้ำ ตัดเสี้ยงซ้ำดังใจ๋ ตัดต้นไม้หินผา แผ่นดินหนาก็ตัดได้ ตัดอาลัยลูกเต้าและกรรมเก่าปางหลัง ใผตัดยังบ่ขาด นางน้อยนาฏกล่าวถ้อยมีบ่น้อยหลายประก๋าน ก็มีหั้นแลนา ตะตา ในกาละนั้นยังมีสะเปาใหญ่ป้อก๊าแล่นอวยนาคืนมา ต๋ามกงกาน้ำแม่ เปื้อจักแผ่ดินจรต๋ามนครน้อยใหญ่ กั๋นลัดป่าไม้ดงตาล เขาก็ปากั๋นมวลหมู่ได้ยินเสียงอยู่ร้องไห้ก๋างป่าไม้ดงรี หรือ เป๋นเสือหมีผีป่า แต่งมาว่าร้องไห้ หรือยักษ์ถอยไล่กั๋วตั๋วกา กาเป็ดหน้ามาจู ใค่กิ๋นตู๋หมู่ข้า หรือเจ้าฟ้าอินทร์พรหม พญายมครุฑนาคอันมาจากแดนไก๋ ตี้มีใจ๋เก่งกล้า ใค่ลองใจ๋หมู่ข้าอันจา ปาณิโจ อันว่าหมู่ป้อก๊า หากมีหัวหน้าองอาจจบฉลาดนานาม เป๋นนายนำกว่าหมู่อันมีอยู่ในสะเปา ก็กล่าวว่า ดูราเฮาตังหลายควรขงขวายเข้าใก้ ยังเสียงร้องไห้นั้นดูเด็ดเตอ เมื่อนั้นหมู่ป้อก๊าแดนไก๋ต่างก็ใส่หัวเรือไปจดเจือริมฝั่ง ก็หันนางนั่งร้องไห้ตี้ร่มไม้เฟยนา จึงไปอู้เจียรจากล่าวถ้อยว่า ดูรานางนาฏน้อยบุญผาน นางเป๋นฉันใดจา จึงมาร้องไห้อยู่ตี้ป่าไม้ดงดอน หรือนางเป๋นพญาธรอัฏฐา หรือนางเป๋นบ้ากาลี หรือนางเป๋นผีเฝ้าป่า เยียะแหล่งหน้าร้องไห้ นางจุ่งไขกล่าวโอ้ หื้อได้ฮู้ต๋ามดี ส่วนนางบุญมีนาฏไท้ก็จ๋าไขกล่าวถ้อยมีบ่น้อยนานาว่า ดูราป้อก๊าตังหลายเหย ข้านี่นา หมายมาเกิดเป๋นลูกพญาเจ้าฟ้าผาบแหล่งลาปุระนคร บ่ใจ้พญาธรตั๋วกา บ่ใจ้คนบ้ากาลี บ่ใจ้เป๋นผีเผตกา ในเมื่อข้าอยู่ปุรี หากตะลงกับพระมีต๊องใหญ่ อันหาป้อบ่ได้นั้นนา ตั๋วแห่งข้านี้ไส้ก็บ่ได้ไปไหน บ่ได้ไปสมสู่กับมวลหมู่ใจ๋ใด และสัตว์น้อยใหญ่มวลมี ตังยักษ์ดงรีตั๋วกา ข้ามีต๊องเกิดมาก็ด้วยกรรมปามาแต่ก่อนก็บ่ห่อนสูญไป อันพญาเต๊าไท้ตูนป้อฟังกำสนส่อ จึงเอาข้ามาใส่แปไหลต๋ามแม่กงกา จึงโศกาหมัดไหม้เป๋นตุ๊กข์ไร้เหลือใจ๋ นางร้องไห้ฝ่ายน้ำต๋า ส่วนป้อก๊านาวา ต่างก็อินดูขุนนานางนาฏไท้ นางร้องไห้จุคนคนก็มีแลนา ตัสมิงคเน ในขณะยามนั้นไส้ป้อก๊าใหญ่มวลหมู่ก็จวนนางสู่สะเปา แล้วพวกเขาบ่จ๊ารีบบ่ายหน้าเดินจรไปสู่ปุระนครราชธานี ได้ 20 วันมีมาจอด จึงไปรอดอาณาเขตสีมาเมืองปุระนคร มีคนเดินจรเป๋นหมู่บ่ายหน้าสู่กงกา ส่วนป้อก๊านาวาต่างก็เจียรจากล่าวอู้ พร้อมกั๋นอยู่ยินดีว่าตี้นี้มีน้ำต้า พวกเฮานานาตังหลายมวลหมู่ควรจอดเรืออยู่ยั้งท่า อยู่ตี้หน้าศาลาก่อนแลนา ในกาละนั้นคนน้อยใหญ่ญิงจายต่างเล็งหมายหื้อผ่อยังนางหน่อจอมขวัญ ต่างก็เล็งหันถ้วนหน้า หันนางหน่อล่าโสภาจันตะสามาวดี อัศจรรย์มีหลายหลาก เพราะนางพรากเมินปี๋มาหลายวันนี้ จึงมาหันเขาจ๋า กั๋นเป๋นหมู่เสียงดังอยู่ มีกองดังตั๋วต้องกงกา ว่านางสังจาอยู่ตี้นี่ มันเมินปี๋ล่วงแล้ว อันนางแก้วธิดาป้อพญาต๊าวไท้ เอาใส่แปไปหลาย ก๋างแม่น้ำใหญ่กงกา เตี้ยงมรณาม้วยม้าง บ่เหลือค้างคืนวัน ต่างเจียรจากั๋นกล่าวอู้ ปอบ่ฮู้เป๋นใผ ต่างก็จ๋าไขกล่าวถ้อย มีบ่น้อยหลายประก๋าน ตะตาในกาละนั้น คนน้อยใหญ่ญิงจาย ต่างก็จ๋าหมายกล่าวถ้อย ว่านางยอดสร้อยบุญนาเป๋นราชธิดาป้อเจ้า ปกห่มเกล้าเจ้าเฮา บ่ควรเบารอจ๊า จึงรีบไปบอกเจ้าฟ้าราชา หื้อฮู้ขียาเงื่อนเก๊า แล้วคนหนุ่มคนเฒ่าญิงจาย ต่างก็ขงขวายไปสู่ยังตี้อยู่ผางกา ไขขียาบอกกล่าวหื้อฮู้ข่าวเป๋นมา ว่าข้าแด่พระยาเป๋นเจ้า ต๋นเป๋นเก๊าเจ้าเมืองยะสะเรืองอัดกา อันว่านางหน่อลาธิดาเสด็จมาลอดแล้ว ยังเวียงแก้วราชธานี นางสามาวดีแก่นไท้ นางหากได้ยั้งจอดฝั่งน้ำยอดกงกา ตี้ศาลาต้าน้ำบ่อย่าจะแลนา ตังสุตวาราชา ในกาละนั้น ต๋นต๊าวไท้พญา เมื่อได้ยินเสนาอามาตย์มาบอกกล่าว ก็ร้อนผะผ่าวในใจ๋ เหตุว่าอาลัยลูกแก้ว อันตี้จากไปแล้วเมินนาน จึงจ๋าขานต้านเล่าว่า ดูราเสนาเก๊าผู้ฉลาด อันนางนาฏราชธิดาเป๋นใผจ๊าใจ๋กว้าง ได้แต่งสร้างนำปา หื้อลูกเฮามารอดเวียงแก้วยอดราชธานี แล้วต๊าวปุรียศอาจก็เรียกอามาตย์ต่างต๋า และเสนามวลหมู่อันมีอยู่ในโรงกั๋นว่า สูจุ่งปากั๋นอย่าจ๊า มัดอ้ายบาปก้ากิจจะเสนา เอาเกือตาค้อนฟาด เอามีดมาปาดเถือไถ หื้อเลือดมันไหลตกออก หื้อหนังลอกปอกอา แล้วจุ่งฆ่าหื้อมันต๋าย กูหลงอุบายมันมาก กูจุกูเอาลูกพรากไปไก๋ เอาไปไหลกงกา อ้ายบาปหนาหยาบจ๊า สูจุ่งฆ่าอย่าได้เด็ด อย่าใจ๋จ๊าเด็ดเต๊อะเหมือนนั้นแลนา สัปปะนาตะกา อันว่าคนพวกหาญน้อยใจ๋บ่ถ่อยอาธรรม ได้ยินกำเจียรจ๋าแห่งเจ้าฟ้าราชาไขขียาดังอั้น เขาก็รีบดั้นมาหายังเรือนเสนาบาปเศร้า แล้วจ๋าเล่ากล่าวถ้อย ว่าอ้ายถ่อยปาลา อ้ายบาปหนามืดเศร้า มึงจุ่งกิ๋นข้าวและปา แล้วรีบสั่งลาปี้น้องอันมีแห่งห้องเมืองคน แล้วก็เอาตั๋วเอาต๋นไปเกิดในก๋ำเนิดในอบาย เป๋นตุ๊กข์หลายเดือดไหม้ เหตุมึงจั้งไปสนไปส่อหื้อต๋นป้อพญา เอาราชธิดาแก่นไท้ไปใส่แปไหลกงกา แล้วฆาตกาตังหลาย เขาก็มัดหมายเอาไว้ พ่องก็เอาไม้ยุกยู้ยอก พ่องก็เอาหอกฟ้าตั้งหลัง เอาตี๋นขนังเป๋นสาย พ่องก็ถมน้ำลายใส่หน้า พ่องก็ถอดด้าอาผ่อดาบก้าฟันลง พ่องเอาตี๋นยันไฟฟาด คอมันขาดปุดหาย เลือดแดงหลายย้อยหยาด ก็เถิงวินาศมรณา แล้วไกลกล้าไปเกิดในก๋ำเนิดอเวจี เป๋นตุ๊กข์ขีเหลือแหล่ ตุ๊กข์ปกแผ่ถมหนาก็มีอันแลนา ตัสมาสาธะโว เหตุนั้นไส้คนน้อยใหญ่ญิงจาย จุ่งจ๋ำหมายเมียดไว้ เอาเป๋นไม้ไต้สอนใจ๋กั๋น และผู้ใดประมาทย่อมบ่คลาดอบาย กรรมตังหลายแต่ก่อนมันบ่ห่อนหนีไก๋ เตี้ยงจักไปตอบสายหื้อตกร้ายไปหลัง ก็ปันดั่งกิจจะเสนาผู้บาปใบ้ปาลา บ่สุภาพกองธรรม ป้อยกระตำกรรมก่อ ไปสนไปส่อป้อเต้า หื้อหนองน้าวล่อใจ๋ หื้อเอานางนาฏไท้ธิดาไปไหลกงกาน้ำกว้าง บาปกรรมไขว้จ้องก้อง ลวดตกห้องอบาย เป๋นตุ๊กข์หลายหมัดไหม้ ย้อนต๋นได้กระตำ อันว่าบุญและกรรมนั้นไส้ หากว่าใผได้สร้างบ่อาจอ้างหนีไก๋ กรรมหม่นไหม้บ่ดี จุ่งเว้นหนีแสนวา อย่าได้โกธาสวกกา อย่าได้จ๋ากำจ๊าก้าหยาบ อย่ากระตำบาปหึกหนา พิจารณาก่อนกระตำ มีสตินำไปก่อนหน้า ปั๋ญญากว่าตวยไป กระตำก๋านใดๆ ก็แล้ว อย่าหื้อคลาดแคล้วจากกองธรรม บุญจักนำส่งยู้ หื้อได้อยู่สุขเจยบาน แล้วหื้อปากั๋นหมั่นหื้อตานอย่าขาด ศีลห้าศีลแปดอย่าได้ขาด กองดีปากั๋นรักษา ภาวนาจะใจ๊เตี้ยงจักได้สุขเจยบาน สุขสำราญมั่งเต้า ปันได้เข้าสู่เนรปาน ตะตาในกาละนั้นไส้ ต๋นเต้าไท้พญาก็เรียกหามายังอามาตย์เสนาอาจแคว่นใจ๋ ว่าสูจุ่งเร็วไวอย่าจ๊า ห้างจ๊างม้าตั๋วดี ตลอดเถิงรถราชมีถ้วนหน้า จักเอานางหน่อลาบุญมี สามาวดีแก่นไท้ เอามาไว้เวียงใจ๋ กั๋นพญาไข่เมียนแล้ว เสนาแก้วผู้ฉลาด และอามาตย์เตียมใจ๋ เขาก็เร็วไวบ่จ๊า ห้างจ๊างม้าราชรถมาหลายหยาดเป๋นแถว กั๋นพร้อมแล้วบ่จ๊า ไปกราบเจ้าฟ้าราชา ส่วนพญาสิริมิตรธิราช กั๋นเสนาอามาตย์มากล่าว ต๋นต้านเต้าก็เร็วไว ไปขี่จ๊างใจ๋ตั๋วดี ส่วนเตวีหน่อเนา งามบ่เศร้าเจียงคาน ก็ขี่จ๊างสารมงคล นำลิปนหนุ่มเฒ่า อามาตย์เก๊าและเสนา จุมประจาใหญ่น้อย ไหลหลังถอยใหญ่ๆ ออกจากเวียงใจ๋ไปบ่จ๊า รีบใบหน้าไปหายังศาลาต้าน้ำก็มีอันแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุยังกำพร้าสุรินทกุมารผูกถ้วนสี่ ก็บังคมสมเร็จเสด็จ พระธรรมเตสนาเรื่องกำพร้าสุรินทะผูกตี้สี่ก็ได้จบลงไป ปอออกศรัทธาญาติโยมทั้งหลาย ในทำนองแบบปื้นเมืองเหนือของเฮา ตี้เตสน์ไปก็ปอจะสรุปใจ๋ความหื้อได้เข้าใจ๋ง่ายๆ หลังจากตี้เจ้ากำพร้าสุรินทกุมาร อยู่กับป้อพระฤๅษีก็มีอายุได้เถิง 16 ปี๋ละ ปอออกศรัทธาญาติโยมทั้งหลาย ป้อสม มีความปรารถนากึ๊ด ในเจ้าสุรินทะมีความปรารถนาใค่ไปแอ่วในป่าในดง อยู่กับป้อพระฤๅษีก็อยู่ในกาศาลานี่แหละ เพราะ ในป่าในดงมันเป๋นเขตอันตรายแล้ว ป้อพระฤๅษีก็พยายามห้ามบ่หื้อไปไหนอะ เพราะว่าในป่าเนี่ยมันมีสัตว์ดุร้าย เสือสิงห์กระทิงแรด พร้อมได้จ๊างม้าวัวควาย อันตรายตังนั้นน่ะ บ่เต้าแต่นั้นก็มีในดอยนะ มีในถ้ำ มียักษ์ตวย เอา ยักษ์นั้นชอบกิ๋นคนเป๋นอาหารนี่แหละ อาศัยอยู่ในถ้ำ มันเป๋นอันตรายเน่อลูกเน่อ ป้อพระฤๅษีได้สั่งลูกกำพร้าสุรินทะ ห้ามแล้วห้ามเล่า แม่ก็ห้าม ป้อพระฤๅษีเปิ้นก็ห้าม ห้ามอย่างใดก็จ้างเต๊อะ ก็ด้วยวิบากกรรม เจ้ากุมารก็ เตบุตรเตวะก็ดลบันดาลหื้อป้อพระฤๅษีตลอดเถิงแม่ หื้อป่อยหื้อเจ้าไปเต๊อะ นี่นะ ทำนองนั้นน่ะ เจ้ากุมารบ่ฟังอะ ดลบันดาลหื้อเจ้าไปจ๋นได้ โอ้ ป้อพระฤๅษีก็จ๋ำเป๋นต้องอนุญาต เถิงจะเป๋นอันตรายอย่างใดอย่างใดก็ต๋ามหื้อ หลังจากนั้นเจ้าก็อนุญาตหื้อไป พรุ่งนี้เจ้าก็ได้ลาป้อพระฤๅษี ลาแม่สามาวดี แม่สามาวดีก็ห้ามเหมือนกั๋นนะ โอ้ ตุ๊กอกตุ๊กใจ๋ แม่จ๋นร้องห่มร้องไห้ เมื่อลูกจากแม่ไป แม่ โอ้ จะอยู่กับใผ ตึงวันนี้ก็อยู่กับลูกนั้น หาหัวมันลูกไม้มาหื้อกิ๋นมาปฏิบัติแม่ ต่อไปแม่จะยิ่งใดเมื่อลูกไป แม่ห้ามเหมือนกั๋น บ่ฟัง เจ้าก็ออกไปสู่ป่าดงไพร หันสัตว์ร้ายต่างๆ นานา ตังเสือสิงห์กระทิงแรด นกหัสดีลิงหัน ตังดวงดอกไม้ เจ้าก็เดินไปเรื่อยๆ บ่มีสัตว์ใดๆ ทำร้ายแก่ตน ทีนี้ขอย้อนกล่าวเถิงยังนางสามาวดีผู้เป๋นแม่ หลังจากตี้ลูกออกไปในเมินละ นางก็อยู่ในศาลาตี้เตวดาเนรมิตหื้ออยู่ นางสามาวดีก็ด้วยกรรมตี้ดลบันดาล เป๋นไปต๋ามต่างๆ นะ ด้วยกรรมวิบากตี้มีอยู่ พระวิสุกรรมดลบันดาลแถลงเปตเป๋นเสือแผ้ว เป๋นเสือแผ้วเข้ามากาบยามดึก กาบเอานางไปไว้ในก๋างดงไพรเหมือนกั๋นละ ในป่าดงไพร นางตื่นขึ้นมาร้องห่มร้องไห้ในขณะตี้ โอ้ย อย่างข้าอยู่ในศาลาแต๊ๆ เยียะใดก็มาอยู่ในป่าในดง นางก็ร้องไห้กระสึกกระสนไปเถิงต้าน้ำแม่น้ำกงกา โอ้ พอดีมีป้อก๊าต่างบ้านต่างเมืองมาได้ยินนางร้องห่มร้องไห้อย่างอั้น ก็เลยไปแว่ถาม จอดเรือแว่ถาม นางก็เล่าเหตุก๋ารณ์หื้อป้อก๊าสะเปาฟัง ป้อก๊าก็มีความอินดูสงสารว่า โอ้ นี่มาจากเมืองปุรนครนี่ โอ้ ก็นางสงสารยังนาง ก็เลยเอานางเนี่ยไปส่งยังปุรนคร อันเป๋นบ้านเกิด มาบ้านเกิดเมืองนอน เมื่อไปเถิงยังต้าน้ำ โอ้ ป้อก๊าแม่ก๊าสะเปาตังหลายหันนางจ๋ำได้ลูก อันนี้มันเป๋นนางสามาวดีนี่ โอ้ ก็นึกว่าต๋ายไปแล้ว ป้อเอาใส่แปไหลไปเมินแล้วแน่ โอ้ ยังบ่ต๋ายเตื้อเน่อ ข่าวเล่าลือไป เสนาอามาตย์เขาฟ้าวไปบอกป้อพญาสิทธิมิตรราช พญาสิทธิมิตรราชก็ โอ้ ก็โขดหื้อเจ้ากิจจเสนา ก็อาลัยหาลูกเหมือนกั๋นเน่อ ตี้เอาไปป่อยนะ ก็ไปเจื้อฟังของกิจจเสนา เมื่อลูกกลับมาก็ดีอกดีใจ๋ แล้วก็ยังสั่งหื้อหมู่เสนาอามาตย์หื้อไปจับไปยับเอากิจจเสนามา เอากิจจเสนามา มัน เมื่อก่อนมันจุข้าเนี่ย หลอกข้าหื้อเอาลูกไปป่อยเนี่ย คนบ่ดีใบ้บ่ดีง่าว เป๋นกาลกิณีเนี่ย เขาก็จะจับยับเอากิจจเสนามาปาด เอามาลงโต้ษ มาปาดหนัง ปาดจิ๊น ปาดเนื้อ เอาเกลือเข้าทาดู ทรมานขนาด จ๋นกิจจเสนาได้สิ้นจีวิตไป เมื่อสิ้นจีวิตไปก็ไปตกหม้อนรก ไปตกอบายในอเวจีนรก ทรมานทรกรรมด้วยวิบากกรรมตี้ตนได้กระทำ ป้อพญาฮู้ข่าวลูกสาวมาปิ๊กคืนมาก็ดีอกดีใจ๋ ห้างก๋องทัพ ห้างเสนาจ๊าง เสนาม้า เสนาราชรถ คือเตรียมพร้อม เปื้อจะไปฮับเอานางตี้ต้าน้ำ เขาว่ามาอยู่ตี้ศาลาหั้นอยู่นะ ป้อพญาก็จะไปเอานางมา พระธรรมเตสนาเรื่องกำพร้าสุรินทะผูกตี้สี่ก็จบลงเปียงแค่นี้ ปอออกศรัทธาญาติโยมตังหลาย ก้อยติดต๋ามฮับฟังพระธรรมเตสนาเรื่องกำพร้าสุรินทะผูกต่อไปในโอกาสหน้า สำหรับเจ๊านี้เวลาตี้เหลือ ใผจะโทรมาอู้มาจ๋า มาแจ้งผลก๋านฮับฟัง โทรมาตี้ 053 106 788 053 106 788 พระธรรมเตสนาตี้ฟังไปก็เป๋นข้อเตื๋อนสติเฮาต้านตังหลาย นำไปพินิจพิจารณา ว่าอย่าได้หูเบา อย่าไปเจื้อง่าย จะเจื้ออะหยังลงไปก็พิจารณาหื้อถี่หื้อถ้วน ถามเหนือถามใต้พ่อง จะไปเอาตั๋วว่า ปัจจุบันนี้มันอันตราย ปอออกศรัทธาญาติโยมตังหลาย เจริญปอน ครับ กราบไหว้สาครับ โอ้ ครับผม ป้อบุญธรรมเสียง มาสายแรกเลยเนาะ ครับ ติดต๋ามต้านอยู่ตลอดตั้งแต่เถิงมาสายแรก โอ้โห เตรียมกดอยู่แต่น่ะ ครับ ฟังชัดเจนดีเนาะ ตังเวียงป่าเป้า ชัดเจนดีครับ อ๋อ วันตี้ 21 ไปตานเตียนก่อ ไปครับ โอ้ ไปปะกั๋นปู้นเน่อ ครับ อ๋อ เออ เดี๋ยวถ้าแม่สายทองมา ถ้าต้านโทรมา ผมบอกหื้อปู้นบอกเบอร์กำเน่อ แม่สายทองกา ครับ จะได้จะหื้อเปิ้นบอกเน่อ ครับผม แม่สายทองห้วยกานแม่นก่อ ครับ อ๋อ อ๋อ เจริญปอน ครับผม เจริญปอน พ่อบุญธรรม บ้านเวียงป่าเป้า จังหวัดเจียงฮาย ก็ได้โทรมาอู้มาจ๋าเป๋นสายแรก ก็ขอขอบคุณอนุโมทนา ฟังแล้วบ่ใจ้ว่าฟังหูซ้ายทะลุหูขวา ก๋านฟังธรรมนี่ต้องมีสติ ปอออกศรัทธาญาติโยมตังหลาย ฟังแล้วหื้อมันได้สาระ ได้ปัญญา ได้แสงสว่าง เจริญปอน กราบไหว้สาเจ้าต้านพระครู โทรมาจากไหน แม่หยังก่อ กราบไหว้สาเจ้า แม่หยังก่อ แม่น้อยเจ้า โอ้ แม่น้อย แม่น้อยเหล่าเป้าแม่นก่อ เจ้า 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 โอ้ แม่น้อยเหล่าเป้า ฟังอยู่เน่อเจ้า ฟังชัดเจนดีเนาะ เจ้า อนุโมทนาบุญด้วยนะเจ้า เออ ขอบคุณแม่น้อยเน่อ เจ้า กราบไหว้สาเจ้า โอ้ เจริญปอน แม่น้อยเหล่าเป้าเนี่ย อยู่ดอยหล่อนี่แหละ ใก้ๆ กับวัดปากตางเจริญนี่แหละ ดอยหล่อใก้ๆ กั๋นนี่เอง เจริญปอน กราบไหว้สาเจ้าต้านพระครู โอ้ เจริญปอนแม่หลวงกา ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า อ๋อ ไปตานเตียนก่อ ไปเจ้า อ๋อ ไปตานเน่อ ไปปะกั๋นปู้นเน่อ เจ้า เออ ก๋ำลังใจ๋นะเจ้า เออ กราบไหว้สาเจ้า ขอบคุณแม่หลวงสายฝน แม่หลวงสายฝน บ้านหนองผาขาว อำเภอป่าซาง เจริญปอน เจริญปอน กราบไหว้สาเจ้าต้านพระครู โทรมาจากไหน ขอเบอร์โทรกะเจ้า โอ้ แม่สายทองกา เออ ขอบอกเบอร์โทรหน่อยเหรอ เบอร์โทรหยังเนี่ย เจ้า เบอร์โทรหยัง 062 นะเจ้า ป้อบุญธรรมจดกำเน่อ ป้อบุญธรรม 062 เจ้า 275 275 แล้วก็ 5192 เนี่ย 5192 เน่อ ป้อบุญธรรมเน่อ เจ้า ป้อบุญธรรม 062 275 5192 นะแม่เนาะ เจ้า อ๋อ ถูกต้อง เอาตั้งจ๋ำมาเนาะ เออ 062 275 5192 เออ โอ้ ติดแล้วก็ฝากกลอนธรรมะนี่สักบทเนาะ จะเข้าหาบุญนะท่านพระครูเจ้า อันละ เจิญเลย อนุญาตนะเจ้า เพื่อทำบุญกั๋นไว้เต๊อะ มันบ่เสียหาย จักได้สบายรุ่งเรืองไปหน้า ทำบุญกั๋นเต๊อะ หมู่เฮาเจ้าข้าผาถนา เอาเตี้ยงตั๊ด บ่ได้ขัดสน บ่ได้อันตรธาน เงินทองสินทรัพย์จักมี ทำบุญกั๋นไว้ บ่ได้หมองสีสุขสบายดีจ้า นี่ละจ้า หน้านะเจ้า โอ้ เจริญปอน ขอบคุณพระครูนะเจ้า สวัสดีเจ้า เจริญปอน ตานจดแล้วนะป้อเนาะ เออ จดละ เจริญปอน แม่สายทอง บ้านห้วยกาน บ้านโฮงเน่อ ป้อบุญธรรมจดแล้วเนาะ ทบทวนมาหน่อยอะ ป้อบุญธรรม จดเสี้ยง เสี้ยงบ่ฮู้เนี่ย 062 275 5192 ว่ะ อันนี้สายแม่ ของแม่สายทอง บ้านห้วยกาน บ้านโฮง ต้องขอขอบคุณอนุโมทนา ต่อทุกเสียงทุกสายตี้ได้มาอู้มาจ๋า กะวันตี้ 21 นี้เน่อ ลุกกั๋นเจ๊าๆ ตั้งนาฬิกาไว้ดีๆ จะไปลืมตื่น ตั้งนาฬิกาไว้ตี 2 รีบนอนเจ๊าๆ เน่อ ไปมาห่วงดูหนังดูละคร 7 โมงนี่รีบเข้านอนเน่อ นี่พอนอนจะได้ลุกเจ๊า จะได้หลับอิ่มหลับเต๋ม แล้วก็จะได้ไปทำบุญอย่างจื้นหูจื้นต๋า เจริญปอน ไหว้สาเจ้าท่านพระครู โอ้ เมืองลี้ได้ยินแล้วเน่อวันนี้น่ะ อันกะ อ๋อ ลี้มา เมืองลี้ได้ยินละ สองติ๊ดกั๋นตี้บ่ได้ยินนะ มันกะ เจ้า โอ้ แม่อำพรก็เพิ่งมา ฟังชัดเจนดีเนาะ วันนี้เนาะ ชัดเจนดีเนาะ เจ้า โอ้ ขอบคุณเน่อแม่อำพรเน่อ เจ้า กราบไหว้สาเจ้า โอ้ แม่อำพร บ้านวังดิน อำเภอหลัง อำเภอลี้ ขอขอบคุณอนุโมทนาตวย สถานีเปิ้นคงขัดข้องกะ สองติ๊ด สองติ๊ดแล้ววะ บ่ได้ยิน เจริญปอน ไหว้สาครับ ท่านครู โทรมาจากไหน จากดอยหลังถ้ำครับผม โอ้ ดอยหลังถ้ำ ตุ๊เจ้ากะ ครับ โยมโควิดครับ ฮะ มาเจ้า มาท่านครูอภิวัตรละ แล้วก็ใส่น้ำลำไยตวย โอ้ ฟังธรรมตวยใต้นะครับ โอ้ ฟังชัดเจนดีเนาะ ครับ ชัดเจนดีครับ ดอยหลังถ้ำอยู่ตางไหนฮะนะ บ้านสีเตี้ยนะครับ วัดดอยหลังถ้ำเนี่ย โอ้ สีเตี้ยบ้านโฮ่งเนาะ ครับ โอ้ ขอบคุณเน่อ เป๋นก๋ำลังใจ๋หื้อเน่อ เจริญปอน ครับผม ขอบคุณอนุโมทนาบุญรักษา ดอยหลังถ้ำบ้านโฮ่งก็มีเนาะ โควิด เจริญปอน เจ้า กราบไหว้สาเจ้า ท่านพระครูเจ้า โทรมาจาก แม่คำนวณแจ้ซ้อนเจ้า แม่คำนวณแจ้ซ้อน ฟังชัดเจนดีเนาะ ชัดเจนดีเจ้า โอ้ ติดต๋ามตลอด เออ ฟังม่วนดีเจ้า บุญรักษาเน่อ เจ้า เจ้า อยู่ดีมีสุข เจ้า กราบไหว้สาเจ้า เจริญปอน สวัสดี เจริญปอน แม่ปานี อ้อ โอ้ สายหลุดไปเหรอ แม่ปานี สายหลุดไปเหรอ เปิ้นมาใหม่เน่อ แม่ปานี เจริญปอน ไหว้สาพระครูเจ้า โอ้ มาจากไหน จากแม่เรือนแสนต่อเจ้า โอ้ แสนต่อ แสนต่อนี่เจียงฮายกะ แสนต่อวังเหนือลำปางเจ้า โอ้ แสนต่อ แสนต่อ แสนต่อวังเหนือ เจ้า โอ้ วังเหนือก็มีแสนต่อ แสนต่อตี้หางดงนี่ก็มี เจ้า ฟังชัดเจนดีเนาะ ฟังชัดเจนดีเนาะ เจ้า ชัดเจนดีเจ้า โอ้ ขอบคุณเน่อ เจ้า ขอบคุณเจ้า ขอเบอร์โทรแม่สายทองแหมกำเจ้า 062 62 275 275 5192 5192 เจ้า เออ เจริญปอน โอ้ แม่ปานีมาแล้ว โอ้ ฟังชัดเจน แม่ปานี แม่ปานี โอ้ จ๋ำได้ก่ะ เสียงเนี่ย เจ้า ชัดเจนดี ตะกี้มันหลุดไป เหีย นั่นแหละ มันหลุดไป เจ้า เออ พอดี เออ ประเดี๋ยวนี้แม่กับลูกพลัดกั๋นแหมแล้วเนาะ เออ ได้พลัดพรากกั๋นละ แล้วแม่ ลูกมันจะปิ๊กมา ว่าปะแม่แหมแน่ ก็นั่นน่ะว่า นั่นน่ะ จะปะบ่ปะนี่ก่ะ เป๋นปัญหา แล้วแม่มันเข้าเมืองแล้วเนาะ ประเดี๋ยวนี้เนาะ เออ ได้ปิ๊กมาบ้านมาเมืองแล้ว เออ ลูก ปู่เศรษฐีนั่นมันตังกำเปิ้นลำเนาะ เออ หูเบาเนาะ หูเบา เอาลูกไปป่อยได้มา นี่ลูกอย่างเก่าเนาะ เจื้อง่าย เจื้อง่าย เออ เจื้อง่าย ต้องใส่ตุ้มหูนักๆ แหมหน่อย แล้วก็แม่ฟังอะ เออ เอ้ย ปิ๊กมาหาป้อ มันคือปิ๊กหาป้อ มันอย่างเก่า แล้วป้อมันคือฮักในตาหูแดง เจ้า ถ้าฟังแหมอันนี้เนาะ ฟังไปเรื่อยๆ นะแม่ปานีเนอะ เจ้า โอ้ สายมันนัก นี่แม่เข้ามันหลุดไปอะ เออ มันหลุดไป เจ้า ไหว้สาเจ้า สายมันเข้านะ เออ เจริญปอน เจ้า ไหว้สาเจ้า บุญรักษา นี่โทรมาจากเวียงหนองล่อง ต้นผึ้ง แม่ปราณี เสียงดังฟังชัด ฟังแล้วก็ขอได้สติ ได้นำไปพินิจพิจารณา เตือนสติหมู่เฮาต้านตังหลาย อย่าได้ประมาท รีบทำคุณงามความดีไว้ขณะเมื่อยังมีชีวิตอยู่ กิ๋นได้ไปได้ ตี๋นมืออวัยวะทุกส่วนดีสมบูรณ์ เปิ้นจวนไปตี้ไหนก็ไป อันเป๋นทำบุญหื้อตาน ได้เปิดหูเปิดต๋า มีชีวิตชีวา ทำหื้อมีอายุมั่นขวัญยืน อยู่ดีมีสุข เป๋นก๋านออกก๋ำลังไปตวยลอ ไปกับเปิ้นหั้นเปิ้นนี่ เปิ้นไปกิ๋นไปตานตี้หั้น เป๋นก๋านออกก๋ำลัง เป๋นก๋านบริหารร่างก๋าย ขึ้นรถลงรถ ไป ไปหั้นไปนี่ เป๋นก๋านบริหารร่างก๋าย เจริญปอน ไหว้สาเนอะ ฟังตลอด โทรนำอยู่ตี้ไหนแม่ ต้าตุ้มนี่จ้ะ โอ้ ต้าตุ้ม โอ้ วันจ๋ำเสียงบ่ค่อยได้ ต้าตุ้มเนี่ย โอ้ ตุ้มเจ้า ตาเปิ้น ต้าตุ้มนี่ฟังชัดเจนดีเนาะ โอ้ ต้าตุ้มนี่ฟังชัด โอ้ มันใก้สถานี 91 นะจ๊ะ ฟังชัดเจนดี ฟังตึงวันเนาะแม่ จ้ะ ฮะ ฟังตึงวันเนาะ โอ้ ตึง เอาเป๋นกู้แต๊ๆ มัน เออ บ่ได้โทร มันโทรบ่ตัน เออ มันหลายเสียง มันหลายสายเนาะ ต้องทำใจ๋หน่อยเนาะ จ้ะ นั่นจ้ะ อยู่ตี้ความพยายาม เออ ฟังตลอด เออ ขอบคุณเนาะแม่เนาะ เจ้า บุญรักษา อยู่ดีมีสุข เจริญปอน อาตมาใจ๊เวลามาปอสมควร จะขอล่ำลาเอารายก๋านนี้จากไปก่อน ก้อยปิ๊กมาปะกั๋นในวันใหม่ สำหรับวันนี้ก่อนจะจากไปก็ขออำนวยอวยปอนหื้อกับป้อออกศรัทธาญาติโยมทุกท่านตี้เปิดเครื่องรับฟัง ตลอดเถิงได้โทรมาอู้มาจ๋า ก็ขอเป๋นบุญเป๋นกุศล ปกปักรักษาเฮาต้านตังหลาย หื้อได้อยู่ร่มเย็นเป๋นสุขในพระบวรพุทธศาสนา ก็ขอทุกท่านจงมีอายุ วรรณะ สุขะ พละ จงมีสุขภาพแข็งแรง มีความกึ๊ด มีความปรารถนาสิ่งนึ่งประก๋านใด ก็ขอสมดั่งกำกึ๊ดกำปรารถนาของมูลศรัทธาจุเยื่องจุประก๋านนั้นจุ่งจักมี อายุ วัณโณ สุขัง พลัง